สวัสดีท่านผู้ชม สบายดี สบายดีตอนสายๆ พี่น้องจ๋า ตอนนี้จะ 9 โมงแล้ว สบายดี ยังบ่ทันได้กินข้าว บ่ทันได้กินน้ำเนาะ อันนี้จะเป็นเครื่องตรวจน้ำตาลในเลือด สำหรับคนที่เป็นเบาหวานเนาะ แท้จริงเครื่องนี้บ่าวหมีซื้อมาตั้งแต่บ่าวหมีเป็นเบาหวานครั้งแรก เดือนแรก ให้สาวร้อยซื้อมาให้ เครื่องละ 1,000 กว่าบาทเนี่ย แท้จริงมันมีหลายยี่ห้อ แล้วก็มีหลายราคานะ ตั้งแต่ราคา 500 ขึ้นไปฮอดพัน พันกว่าเนาะ แต่ว่าที่ผ่านมาน่ะ ซื้อมาให้บ่าวหมีบ่ได้ตรวจจนว่า 6-7 เดือน แล้วบ่าวหมีก็มาเริ่มตรวจเอง แต่กี้น่ะก็บ่ฮู้แน่ แล้วก็บ่กล้าเจาะเลือดตัวเองแน่ หลายๆ อย่างเนาะ แต่พอได้เจาะแล้วก็บ่ได้ยากพี่น้อง มื้อนี้บ่ทันได้กินข้าว บ่ทันได้กินน้ำ บ่ทันได้กินหยัง ก็เลยสิมาเจาะเบิ่ง บ่าวหมีสิเจาะเบิ่งอาทิตย์ละสองเทื่อเนาะ สิได้ฮู้ว่าน้ำตาลขึ้นน้ำตาลลง แล้วก็สิได้ควบคุมถูกเนาะ คันเฮาบ่มีเครื่องตรวจแล้ว เฮาอาศัยแต่ไปหาหมอ ไปโรงพยาบาล ไปคลินิกจั่งซี้ล่ะ ไปเดือนละเทื่อ บางทีก็บ่ฮู้ว่ามันขึ้น บ่ฮู้ว่ามันลง ก็กำหนดบ่ถูก การที่เฮาซื้อเครื่องมาตรวจเองนี่ มันก็สิได้ฮู้ ถ้ามันขึ้น เฮาก็พยายามงดอาหารที่มันเป็นเกี่ยวกับเบาหวานเนาะ ถ้าว่ามันลง หรือว่าน้ำตาลตก เฮาต้องเพิ่มน้ำตาล แต่ว่าตั้งแต่บ่าวหมีเป็นมานี่ก็น้ำตาลตกหลายเทื่อเด้ แต่บางทีการสาเหตุที่มันตก เฮาก็บ่ฮู้ด้วยซ้ำว่ามันตกหรือมันขึ้นเนาะ เพราะว่าถ้าเฮาบ่มีเครื่องตรวจประจำนะ อันนี้คือเรื่องจริงนะจ๊ะ เวลาน้ำตาลตกนี่มันสิมีอาการเหนื่อย เหนื่อย แล้วก็เหงื่อแตกเลย แล้วก็หิวข้าว อาการสั่นประมาณนั้น ส่วนใหญ่เขาเจ้าก็แนะนำว่าเวลาน้ำตาลตกก็สิบ่ให้กินยาเลยเนาะ งดการกินยา เพราะว่าไปหาหมอนะ หมอให้มาแล้วก็ให้กินมื้อละเม็ด หลังอาหารตอนเช้า แต่บางทีการที่เฮาบ่ฮู้ว่าน้ำตาลเฮาลงนะ มีแต่กินแต่ยานะ ก็สิเฮ็ดให้น้ำตาลแฮงก็ตกเนาะ เวลาน้ำตาลตกเขาเจ้าให้กินน้ำตาล หรือกินพวกของหวาน หรือว่าน้ำแดงน้ำหยัง หรือว่าลูกอมหยังซี้นะ เนาะ ก็ฮู้วิธีรักษาตัวเองแล้ว แล้วก็ฮู้วิธีการควบคุมตัวเองเนาะ ต่อไปบ่าวหมีอาจสิบ่ไปหาหมอแล้ว แต่แท้จริงอะเดือนนี้เขาเจ้านัดเด้ แต่บ่ฮู้ว่าวันที่เท่าใด ยังบ่ทันได้เบิ่งอยู่ เดือนนี้แหละ หรือว่ามันเลยมาแล้วก็บ่ฮู้เนาะ เดี๋ยวสิไป เพราะบ่าวหมีไปหาหมออันโรงพยาบาลอินเตอร์อยู่มุกดาหารเนาะ เขาเจ้าก็ให้ใบนัดมา แล้วก็ว่าสิไปอีก เพราะว่าเขาให้ใบนัดมาละ 3 เดือนเนาะ แต่ว่าต่อไปบ่าวหมีอาจสิบ่ไปแล้ว เพราะว่าเฮาสามารถควบคุมน้ำตาลได้เนาะ เพราะว่าการเป็นโรคเบาหวานเขาเจ้า มันบ่หายขาด แต่ว่ามันต้องควบคุมปริมาณน้ำตาลเองเนาะ บ่ให้มันขึ้น แล้วก็บ่ให้มันลงเกินเนาะ มันอยู่ที่ประมาณ 100 กว่าๆ 100 ต้นๆ เนี่ยล่ะเนาะ บ่ให้มันฮอด 200 300 ถ้าแบบว่าน้ำตาลสูงก็บ่ดีเด้พี่น้อง ก็สิมีอาการน็อก อาการช็อก อาการเมื่อยเนาะ ก็สิมีผลหลายอย่างต่อไตต่อหยังไปเนาะ สำหรับคนที่เป็นเบาหวานเปื่อยก็อาจสิเปื่อยได้ เขาต้องควบคุม อันนี้เครื่องตรวจก็บ่ได้มีหยังพี่น้อง มันจะมี ตอนแรกก็ใส่บ่เป็นดอก อันนี้จะเป็นเข็ม นี่ เข็มมันก็บ่ได้ใหญ่ดอก มันสิเป็นเข็มน้อยๆ สั้นๆ เนาะ แต่เขาเจ้าสิหันใส่ปากกาเนี่ย นี่ หันใส่ปากกา เวลาเจาะเลือดเขาเจ้าจะบีบลง กดลง แล้วก็จะปรับหมายเลข อยากให้มันเข้าลึกเข้าตื้นส่ำใด มันมีเลข 1 ยันฮอดเลข เบิ่ง มันมีเลข 1 ยันฮอดเลข 5 เฮาสามารถปรับได้ สามารถให้มันเข้าเลิกได้ เข้าตื้นได้ สำหรับคนที่หนา หนังหนาบางซี้นะ แต่บ่าวหมีก็ค่อนข้างหนังหนาแน่ ก็ใส่เลข 4 ตอนแรกเจาะบ่าวหมีก็บ่ฮู้ว่าใส่เลขหยัง เจาะอยู่ห้ารอบมื้อนั้น แทงแล้วแทงอีก มันก็จะมีอันนี่แหละ เครื่องอันนี้ อันนี้เครื่องวัดน้ำตาล แล้วจะมีแผ่นใส่เนาะ ที่ผ่านมาน่ะ บ่าวหมีตรวจหลายรอบแล้ว บ่าวหมีบ่ได้กินยามาหลายอาทิตย์แล้วเด้ ประมาณ 2 อาทิตย์แล้ว บ่ได้กินยาเลย บ่ได้กินยาเลยเนาะ น้ำตาลมันลงอยู่ 140 46 ประมาณนั้น ตรวจมื้อนั้นก็ 140 ถือว่ามันอยู่ในเกณฑ์แบบปกติ ค่อนข้างต่ำซะด้วยซ้ำไปเนาะ แสดงว่าบ่าวมีควบคุมน้ำตาลได้ อันนี้จะเป็นแบรนด์ของไทยแหละ บ่าวมีสั่งมาในเพจ ชากาแฟดำ มะระขี้นก ก็มีส่วนหลายอย่าง นี่ บ่าวมีกินตัวนี้ลงเนาะ ที่บ่าวมีเป็นอันเบาหวานมาหลายเดือน บ่าวมีก็กินยาโรงพยาบาลอะ บางเดือนก็เกือบ 200 บางเดือนก็ 200 กว่า แต่บ่ค่อยลงถึงขนาดว่า 100 กว่าจักเทื่อเด้ น้อยนักเนาะ ตั้งแต่บ่าวมีมากินอันนี้นะ บ่าวมีบ่ได้กินฮอดยา นี่ จำบ่ได้ว่าซื้อมาเท่าใด อันนี้บ่แม่นว่าโฆษณาเด้พี่น้อง บ่าวมีบ่ได้มีส่วนได้ส่วนเสียเนาะ แต่ว่าบ่าวมีกินแล้วมันดีเนาะ บ่าวมีสั่งมาอันตั้งหกซองใหญ่น่ะ ซองหนึ่งมันมี 30 ซอง 30 ซองน้อยๆ อะ ซงใส่น้ำร้อน มันก็บ่ได้ขมถึงขนาด บ่ได้ขมดอก มันสิเป็นกลิ่นกาแฟ รสชาติธรรมดา บ่ขมบ่อิหยัง แล้วก็บ่หวาน มันก็ออกแบบรสชาติอันนี้ธรรมดาเนาะ บ่าวมีซงมื้อละสองละสาม แล้วน้ำตาลมันลดลง เดี๋ยวนี้บางทีบ่าวมีก็บ่ซงเลย เพราะว่าน้ำตาลมันลงแฮงเนาะ แต่ว่าบ่าวมีบ่ได้กินยามา 2 เดือน เออ 2 อาทิตย์แล้ว เดี๋ยววันนี้จะตรวจดูว่ามันขึ้นบ่ แต่ว่าเราต้องตรวจบ่อยๆ เด้ ตรวจอาทิตย์ละเทื่อหรือสองเทื่อเนาะ คันเราไปหาหมอก็เดือนละเทื่อ 2 เดือนจั่งไปเทื่อ มันก็บ่ฮู้ว่ามันขึ้นมันลง ถ้าเรามีเครื่องตรวจเอง เราต้องตรวจบ่อยๆ แล้วก็สามารถควบคุมได้ แต่ว่าเดือนนี้บ่าวมีก็สิไปหาหมอครั้งสุดท้ายเนาะ ต่อไปก็อาจสิบ่ได้ไปอีกแล้ว เพราะว่าสามารถควบคุมน้ำตาลเองได้นะจ๊ะ บ่าวมีคิดว่าที่น้ำตาลมันลงแฮงอะ อาจสิเป็นเพราะกินอันนี้ล่ะ นี่ อันนี้จะเป็นแผ่นตรวจเนาะ นี่มาดูใกล้ๆ อันนี้จะเป็นแผ่นตรวจมันพี่น้องนี่ นี่ อันนี้มันต้องใส่แล้วแหละต้องถิ่มเด้ แต่ว่าเราต้องเอาทั้งนี้เข้านี่ ทั้งที่เป็นอันนี้น่ะเนาะ แถบแม่เหล็กนี่ เอาเข้าด้านในเครื่องนะจ๊ะ แต่ว่าทั้งนี้น่ะใส่เลือดเนาะ แต่ว่าใส่แล้วน่ะคือถิ่มเลย ถ้าอันนี้หมดต้องซื้อใหม่เนาะ เข็มมันก็บ่ค่อยได้เปลี่ยนบ่อยดอก เข็มก็เพราะเราใส่ผู้เดียว บ่ได้ใส่ร่วมกับคนอื่นเนาะ ก็นานๆ ทีจะได้เปลี่ยนเข็มนะจ๊ะ อันนี้จะเป็นเข็ม แต่มันแทงแล้วมันก็เด้งขึ้นเองมันพี่น้องนี่ เวลาเรากดนี่แล้วก็กดปุ่มอันนี้มันนี่ แล้วมันก็แทงแจ๊บลงไป แต่ว่าส่วนใหญ่เราสิใส่นิ้วมือเนาะ แต่ว่าแทงแล้วบ่แม่นเลือดไหลเอาเด้พี่น้อง นี่บ่าวมีจะปรับเป็นเลข 4 นะจ๊ะ สำหรับคนหนังหนา เออ แทงบ่ค่อยเข้า มันปรับได้ฮอดเลข 5 นี่ คืออันนี้ถึงกระดูกนะทำเอ้ย แท้จริงมันบ่ถึงดอก มันก็เข้าเนื้อนิดหน่อยเนาะ แต่ว่าบ่แม่นแทงแล้วเลือดไหลโลดเด้ แทงแล้วเราต้องบีบออก เพราะว่ามันบีบออกมาแค่นิดเดียวนะจ๊ะ เดี๋ยวบ่าวมีจะแทงดู นี่ อันนี้เครื่อง นี่ เดี๋ยวจะแทงใส่เลข 4 แล้วก็กดปุ่มนี่ แล้วพอเราก็จี้ลงมือพี่น้อง สิแทงนิ้วใดเนาะ มือต้องล้างสะอาด จี้ลงไปแล้วก็กด ถ้าเรากดแรงๆ อะ มันก็เข้าลึกอยู่ เนี่ย เดี๋ยวจะแทงให้ดู แทงให้แหน่ทำ มันเข้าหรือยัง โอ้ย มันคือบ่เข้า สิได้แทงอีกรอบ หรือหนังหนาบ่ เอากดใหม่นะจ๊ะ มันคือบ่เข้าอ่ะ นี่ เน้นเข้าไป เนี่ย เข้าแล้วนะจ๊ะ นี่ แต่บ่มีเลือดเด้พี่น้อง เขาต้องบีบนี่ เราก็จะบีบเลือดออกมาแบบนี้ นี่ บีบเลือดออกมาแบบนี้ แต่เราจะใส่แผ่นแม่เหล็กเข้าไปนะจ๊ะ นี่ เลือดน่ะบ่ต้องหลายดอก แถบแม่เหล็กเข้าไป เอา นี่ เอาแถบแม่เหล็กเข้าไป นี่ มันก็จะขึ้นแบบนี้ นี่ เราก็จะบีบเลือด บีบเลือดออกมา มันบ่ได้หลายดอก ใส่น้อยเดียว นี่ รอดู นี่ กำลังประมวลผล นี่ไง เออ 157 บ่ได้สูงเด้ อันนี้คือถือว่าสูงแล้ว อันมื้อวานกับมื้อวานก่อนบ่าวมีพยายามกินน้ำตาล เพราะว่ามันลดลงแฮงเนาะ อันนี้ขึ้นแค่ 157 อยู่ในเกณฑ์ค่อนข้างปกติ คนทั่วไปก็ 140 150 ประมาณนี้แหละ เขาเจ้าก็พยายามควบคุมให้มันอยู่ประมาณนี้ 100 กว่า 100 ต้นๆ บ่ให้มันขึ้นฮอด 200 300 เนาะ นี่ เลือดก็แค่นี้พี่น้อง แล้วก็สามารถถิ่มได้เนาะ นี่มันจะขึ้นแค่ 157 แสดงว่าบ่าวมีสามารถควบคุมน้ำตาลได้ ที่ผ่านมาก็มีแต่ 140 มื้อนั้น 140 แล้วก็ 146 มื้อนี้ขึ้นสูง เพราะว่าบ่าวมีกินน้ำตาลมื้อวานเนี่ยเนาะ บ่าวมีย่านมันขึ้น เออ ย่านมันน้ำตาลตก เนี่ย ก็ตรวจง่ายๆ แล้วก็ดึงแผ่นออกมาเนี่ย เนี่ย จะเอาแถบแม่เหล็กเข้า อันนี้ก็บ่ได้สอนไผดอกพี่น้อง สำหรับคนที่อาจสิบ่ค่อยฮู้ก็มีเนาะ สำหรับคนที่เป็นเบาหวานก็บ่ต้องย้าน ตั้งแต่กี้แล้วบ่าวมีอันนี้ แต่กี้นะบ่าวมีนะบ่กล้าตรวจเจ้าของ บ่กล้าแทงเจ้าของ ย้านเจ็บแน่ ย้านเข็มแน่ เวลาไปหาหมอนี่ก็บ่กล้าแนมเข็มเด้ แต่มันบ่ได้เจ็บเด้ มันแทงออกมาน้อยเดียว มันแทงแล้วบ่แม่นเลือดออกเลย เฮาต้องบีบเนาะ บีบมันถึงจะออกมานี่ แผ่นนี้ก็สามารถทิ้งได้ แล้วมันต้องใส่แผ่นใหม่เรื่อย พอแผ่นมันเบิดแล้วก็เฮาก็ซื้อใหม่เนาะ เข็มมันก็มีเปลี่ยนอยู่ แต่ว่าเข็มมันบ่จำเป็นต้องเปลี่ยนบ่อย เพราะว่ามันแทงลงไปแล้วมันก็เด้งขึ้นเอง มันได้เข็ม บ่แม่นสิมาเสียบเอาเนาะ อันสำหรับเฮาต้องปรับก่อน แรกๆ เฮาสิปรับ เฮายังบ่ฮู้ เฮาก็ปรับใส่เลข 3 เลข 2 จังซี้เนาะ บางคนก็สิใส่เลข 2 บางคนก็ใส่เลข 3 จังซี้น่ะ สำหรับคนแทงแล้วมันบ่เข้า หรือว่าเลือดบ่ค่อยออก เฮาก็ใส่เลข 4 บ่าวมีว่าเลข 4 เนี่ยค่อนข้างแบบอันนี้แล้วเนาะ สำหรับคนอันที่หนังหนา เพราะว่าแทงเข้าไปมันเข็มน้อยๆ หนึ่ง บ่ต้องย้าน พอบีบแล้วมันเลือดมันจังสิออกเนาะ นี่ สรุปแล้วก็ขึ้น 157 เพราะว่าสองมื้อแล้วบ่าวมีกินขนมหวานเนาะ เพราะว่ามันน้ำตาลค่อนข้างตกจังซี้นะ กล้าแทงอยู่ทำ แต่กี้น่ะก็บ่กล้า บ่าวมีก็พยายามแทงเจ้าของ และทีนี้ก็เลยอัน เวลาเฮาอันสิแทงเลือด เฮาก็เช็ดผ้าแอลกอฮอล์ ผ้าหยังก็ได้เนาะ นี่ แต่ว่าต่อไปบ่าวมีคิดว่าบ่ต้องไปหาหมออีกแล้ว เพราะเราสามารถตรวจเองได้ที่บ้าน สำหรับคนที่เป็นเบาหวานก็แนะนำเด้อพี่น้อง บางทีเฮาบ่ฮู้ว่าน้ำตาลขึ้นหรือน้ำตาลลง มีแต่ว่าเมื่อยๆ ก็กินยาอย่างเดียวเนาะ บางคนที่เป็นหนักน่ะ สำหรับเบาหวานเขาต้องไปฉีด เอาเข็มแทงท้อง เออ ฉีดอิหยังอะ อินซูลินอิหยังสักอย่างนี่แหละเนาะ สำหรับคนที่เป็นเบาหวาน สำหรับคนที่เป็นหนักมันต้องใช้ยาฉีดเท่านั้นเนาะ อันนี้ตรวจให้ดู บ่าวมีตรวจหลายเทื่อแล้ว บ่าวมีตรวจอาทิตย์ละสองครั้ง เพื่อความมั่นใจเนาะ แล้วเฮาควบคุมถูก ถ้าสิมาตรวจเดือนละเทื่อมันก็ควบคุมน้ำตาลบ่ได้เด้ สมมุติว่ามื้อนี้น้ำตาลมันลง 130 140 เราต้องกินปกติ พวกผลไม้ของหวานหยังก็กินได้อยู่เนาะ คันน้ำตาลลงน่ะ แต่ว่าคันน้ำตาลขึ้นน่ะ หมอบ่ให้กินหยัง แม้กระทั่งข้าวเหนียวยังบ่ให้กินเนาะ แต่ซุมื้อบ่าวมีก็กินปกติ หลายผู้หลายคนเห็นบ่าวมีกินแบบกินข้าวเหนียว เพราะว่าหลายคนว่าข้าวเหนียวน้ำตาลมันสูง แม่นอยู่ แต่สำหรับคนที่น้ำตาลขึ้นสูงอยู่ในเกณฑ์แบบอันนั้นน่ะ งดข้าวเหนียวเนาะ แต่สำหรับคนที่น้ำตาลต่ำน่ะก็กินได้ปกตินั่นแหละ ผลไม้ก็กินได้ คือบ่าวมีนี่ แต่กี้อะ ประเภทพวกน้ำส้มน้ำปั่นขนมหวานนะ บ่าวมีบ่กินเลย พวกน้ำอัดลมบ่าวมีบ่กินเลย แล้วก็หมอก็บ่แนะนำให้กินเนาะ ต้องงดตลอดชีวิต แต่ว่าคันผลไม้ก็บางอย่างบางครั้งก็กินได้ คันน้ำตาลลงน่ะ ถ้าน้ำตาลขึ้นสูงก็กินบ่ได้เด้ ผลไม้ก็กินบ่ได้ ของที่มันหวานๆ เนี่ยเนาะ ขนมก็งด ก็ถามว่าการที่เป็นโรคเบาหวานมันร้ายแรงบ่ มันก็สำหรับแล้วแต่คนมองพี่น้อง สำหรับคนที่ควบคุมได้ก็โอเค ก็ถือว่าเป็นเรื่องปกติ สำหรับคนควบคุมบ่ได้นี่ก็หนักเด้ ก็หลายคนที่เคยเห็นในแถวบ้านก็เป็นเนาะ โดยเฉพาะเบาหวานเปื่อย คันน้ำตาลมันขึ้นสูงตลอดน่ะ แผลก็สิเป็นแผลเน่าแผลเปื่อยตลอด สิบ่หาย เพราะฉะนั้นน่ะ มันอยู่ที่การดูแลตัวเอง ก็บ่ได้ขึ้นกับยาดอก บ่ได้ขึ้นกับโรงพยาบาล หลายคนว่าต้องไปรักษาโรงพยาบาลที่ดังๆ เพราะว่าเขาเจ้าว่าเบาหวานบ่มีสิทธิ์หายอยู่แล้วเนาะ เพราะว่ามันก็บ่าวมีเป็นมา 6-7 เดือนแล้ว แล้วก็บ่ได้ขึ้นกับยา หลักๆ คือการดูแลเจ้าของ ถ้าเฮาดูแลเจ้าของได้ เบาหวานคงที่ เบาหวานบ่ขึ้น เบาหวานบ่ตก มันก็อยู่ได้ตลอดพี่น้อง ก็เป็นเรื่องที่บ่ได้เป็นตาย้านปานนั้นเนาะ ตอนแรกบ่าวหมีก็ลังเลหลายอย่างเลย ย้านโน่นนี่เนาะ ก็พยายามไปหาหมอทุกเดือน ทุกเดือน ทุกเดือน บ่าวหมีบ่เคยขาดเรื่องดูแลเจ้าของเลย ไปหาหมอทุกเดือน เสียเงินเดือนละหลายพันอยู่ นี่เนาะ เดี๋ยวอีกบ่กี่มื้อนี่ก็ว่าสิไปอยู่มุกอยู่โรงพยาบาลอินเตอร์ แต่บ่ฮู้สิเบิดจักพัน แต่ว่ารอบนี้คือสิบ่เบิดหลาย รอบที่แล้วหมดไปตั้ง 6,000 กว่าบาทเนาะนะจ๊ะ นี่ บ่าวหมีคิดว่าบ่าวหมีลงย้อนตัวนี้เนาะ ที่ผ่านมากินยาก็บ่ได้อันนั้นเด้ กินอันนี้นะ บ่าวหมีบ่ได้กินยาจักเม็ดเลยซุมื้อนี้ นั่นแหละพี่น้องจ๋า มานี่ก็สิขอเก็บภาพบรรยากาศในเพียงเท่านี้ ไปแล้วท่านผู้ชม สบายดี แล้วก็ขอขอบคุณสำหรับคนที่ห่วงใยเรื่องสุขภาพ เรื่องการอยู่การกินพี่น้อง ควบคุมน้ำตาลเอง